সেন্ট। আসসালামু আলাইকুম, welcome back to my channel. আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে আমরা খুব সুন্দর একটা জায়গা, টিউলিপ গার্ডেন দেখার শখ আমার অনেক আগে থাকি, মানে লাইভ ইলা বড় গার্ডেনও কোনো সময় আইছি না। বাচ্চাইন ছোটো আছলা, আর দেখা গেছে ই সময়টা আমরা গেছে গিয়া আর কি, মানে পাস হয়ে গেছে। তো যাই হোক, ইনশাআল্লাহ আজকে আমরা খুব সুন্দর সময় কাটাইমু, আর আপনারার লগে অবশ্যই শেয়ার করমু। মাত্র 10 মিনিট টাইম আতো রাখিয়া রেডি অইছি, তাড়াহুড়া করিয়া। আর কইতে একটু দেখি চাইন কিলা লাগের। আলিশার আব্বাও সেম। আমরা বাচ্চাইন্তরে এখন গাড়িত বওয়াইয়া একটু ভিডিও করলাম, কই দেখি চাইন কিলা লাগের। লাস্ট পর্যায়ে আর কি, তো একটু পরে আমরা রওনা দিলাইমু। প্রথমে সকালে আমি সব যেটা তা খাবার দাবার সব তা রেডি করিয়া যেটা লগে নেওয়া লাগে রেডি করি লাইছি। এখন আমরা ঠিক রাস্তাত, এই তো টিউলিপ গার্ডেনর আমরা আইছি, আমরা ঘর থাকি প্রায় আধা ঘন্টারও বেশি গেছে, 40 মিনিট প্লাস। তো এই তো আমরা এখন টিউলিপ গার্ডেনর ভিতরে ঢুকলাম এবং সুন্দর সুন্দর মুহূর্ত তুলিয়া ধরার চেষ্টা করছি। আশা করি সবর গেছে ভালা লাগবো। Lovely, enjoy. মানে অতদিন পরে ইলা একটা ফ্রেশ ফ্লাওয়ারর মাঝ থাকি যে সেন্ট পাওয়া যায়, আসলে ইউকে তো কত ধরনের ফ্লাওয়ার আছে, বাট ইলা সেন্ট নাই। আমি দেখছি। এত ভালা লাগে, একবারে ফ্রেশ একটা সেন্ট। যে সময় ইয়া হামাইছি আমরা, আলাদা একটা সেন্ট করছে। তো ফাইনালি আমরা এখন টিউলিপ গার্ডেনর মাঝখানো। তো টিউলিপ গার্ডেনো আইয়া একবারে মন উদাস হয়ে গেছে, লাইক উড়ু উড়ু করে। কিতা করতাম ডিসাইড করতাম পারলাম না, কিলা শুরু করতাম ভিডিও। আর যে বড় গার্ডেন পাররায়নি, ঠিক ওখান থাকি স্টার্ট, ও লাস্ট মাথা, লাস্ট মাথা থাকি পুরা প্রায় 3-4 স্টেপে একটু উঁচা উঁচা করি করি মানুষ আইছইন, ওয়েদার সুন্দরর লাগি। আর বিভিন্ন ধরনের টিউলিপ কালার আর কি, কালারফুল টিউলিপ ফুটিছে, সবাই এনজয় কররা। আর আজকে আমি মনে করি সবচেয়ে ভালা হইছে আওয়ার কারণে, কারণ এই তো সুন্দর একটা ওয়েদার, ফুলগুলা জাস্ট দেখতে মন চার। তো এই তো আমরা এখন যাইমু গিয়া, গিয়া খানি আনছি, খাবার দাবার ওগুলা খাওয়া দাওয়া করমু। ভিতরটা এত বড় যে সারাটা ব্লগ দেখলে আপনারা বুঝতা পারবা। তো আমরা মানে গাড়িত খাবার আছিল, এগেইন গিয়া লইয়া আইছি। আর এখানো আলাদা করিয়া খাবার প্লেস আনো আছে, তুমি চাইলে অনো বইয়া খাইতা পারবা। পরিবারর সবরে লইয়া পিকনিকর মতো করিয়া তুমি চাইলে ফিল্ডর কান্দাত বইয়া খাইতা পারবা এবং আলাদা করি তারা উপরে ব্যানার দিয়া, লাইক, সূর্যর আলো অথবা মেঘ না পড়ার লাগি একটা বড় এরিয়া আছে, জাগা আছে যেখানো বইয়া খাওয়া দাওয়া করা যায়। বিশেষ করিয়া টয়লেটও খুব ক্লিন, সুন্দর, মানে পরিবেশটা এত সুন্দর যে আমি মানে কইয়া বুঝাইতা পারতাম না। তো আমরা তো ঠিক এপ্রিলর ফার্স্টে দি গেছি গি, হয়তো আমরা জাস্ট ও নয়াও ও সময় গেছি, যার কারণে সব কিছু এতটাই ফ্রেশ লাগছে। আর এদিনও অইলো গিয়া ওয়েদার সবচেয়ে ভালা আছিল ইউকের ওয়েদারর মাঝে, মানে ইউকে বলতে আমরার এরিয়ার ওয়েদারর মাঝে এই বছরর সামারর। তো মানুষ আইছইন আশেপাশে থাকি এবং বিশেষ বেশিও আমার কাছে লাগছে এশিয়ান পিপলও আর ইংলিশও আছইন, সব মিলিয়ে আর কি। তো সবাই ব্যস্ত, সবাই আমরার মতো খাবার দাবার লগে করি লইয়া আইছইন। তো আমরাও খাবার যেটা যেটা খাইতাম ওগুলা লগে করিয়া লইয়া আইছি। আস্তে আস্তে সবটা বাখরাম, বাখরিয়া খাওয়া দাওয়া স্টার্ট করিলাইমু। আর আমি আগর দিন বিরিয়ানি রান্ধিছিলাম, চিকেনও রেডি করিয়া রাখি দিছিলাম। সকালে জাস্ট সবটা গরম করিয়া হটপট করি লইয়া আইছি, ফুচকা আনছি, ডিজার্ট একটা আনছি। আর এই তো আমরা ঠিক গার্ডেনর সামনে ব্রেঞ্চর মাঝে বইয়া খাওয়া দাওয়া করমু। আর মানুষ চাইরোবায় দিয়া এত সুন্দর করি ঘুররা, আর টিউলিপ গার্ডেনর সব সৌন্দর্য উপভোগ কররা। আমরাও বিশ্বাস করবানি এত এত ভালা লাগের যে মানে কইয়া বুঝাইতা পারতাম না, এত সুন্দর একটা জায়গা। আর আগে আগে যদি যাইতাম তাইলে আরও এনজয় করলাম অনে। এখনো আরও এনজয় কররাম বাচ্চাইন্তরে লইয়া। তো আমরা এখানো হার্ট শেপ দেওয়া আছে একটা জায়গা, ওখানো বইয়া, ইনো তারার ক্যামেরাম্যান আছে, তুমি চাইলে গিয়া ফটো তুলতায় পারবায়, ভিডিও করতায় পারবায়, সব কিছু করার লাগি সুবিধা আছে। তো আমার কাছে ভালা লাগে, বেশিরভাগ এখানো বেশি টিকটকার, এরপরে ইউটিউবার সব। আমি আপনারার লগে শেয়ার করলাম পুরা গার্ডেনর একটা ভিউজ। তো এই যে ঠিক মাঝখানো আমি, হোল শুরু হইছে আর এই যে শেষ। কিতাও খালি ফুলউ, একো ফুল, এক এক সাইডর এক এক ভিউজ, দেখতে ভালা লাগের। আর মানুষ ইতা গেলা কই? তারা যে সাহস নানি লাগে যেমন। সব কিছু মিক্স করিয়া আমি আপনারার লগে একটা ভ্লগ দিরাম। আমরা প্রথমে হামাইয়া অনেক কিছু দেখছি, ঘুরছি এবং চেষ্টা করছি পুরা এরিয়াটা আপনারার লগে দেখাইবার লাগি। খাওয়া দাওয়াও মনে করো গিয়াও আমরা একটু এক রাউন্ড মারিয়া আইয়া খাওয়া স্টার্ট করছিলাম। তো এই তো আপনারারেও ওলা দেখাইলাম যেলা আমরা ফিল করছি, লাইক লাইভ আমরা যেলা আটিছি ওলানউ চেষ্টা করছি আপনারারে আমার মতো করিয়া দেখাইবার। খাওয়াটা আলাদা একটা টেস্ট। কাঁচা মরিচ দিতাম না? না, না। Anybody want more chicken? You can let me know. Okay. Now is weather, summer weather. আলিশার আব্বা খালি কইরা আলাদা একটা টেস্ট লাগের। আলাদা একটা টেস্ট। আমি কেন উনি আর আইটেম হইল কি কিতা? বিরিয়ানি, সালাদ, chicken, chicken grill, এগুলোর মাঝে চটপটি। নাগেট, নাকি? নাগেট, পরে চটপটি, পরে ডিজার্ট, অনেক কিছু আছে। চটপটি। আধা আমি শেষ করে দিচ্ছি বিরিয়ানি। Anyone do you want to? Did you hear? It's a bomb. It's crazy. It's healthy. Sometimes when it's grilled, it's একটা জিনিস দিছি না রে। ফরগেট করে দিছি, আচ্ছা, যাই হোক। সবটা দিছি, খালি ডিম উইদাউট ডিম। Oh, I want to taste. তারে দিলা করে, ঠিক আছে। ওয়েট কর, ওয়েট কর। ওর সামনে হচ্ছে একটা রেস্টুরেন্ট, একবারে কিতা কইতাম, এত সুন্দর একটা ডিজাইন দিয়া তারা বানাইছে, মানুষে গিয়া পিকচার তুলরা। তো এক এক সাইডে এক এক লাখান, এই যে দেখো এখানো হচ্ছে গিয়া বড় একটা শুজ। আমরা কিতা খাওয়া দাওয়া শেষ করি, ও, চা করি। চা। বিসমিল্লাহ। দুই কাপ দিলাও সারা। What happened, Anabia? Anabia. Okay, you want ice cream? Ice cream, everyone ice cream. One, one, one cup, okay? What flavor is it? Vanilla. তারা সারা ফার্মটা এত সুন্দর করি সাজাইছে যে দেখার মতো। আর সব সাইডে একটু একটু ডিফারেন্ট করিয়া। তো এখন আমরা এখানে একটা ট্র্যাক্টর কই না, আমরা বাংলাদেশো থাকতে কইতাম, আমি জানি না আসলে অ্যাকচুয়ালি এগুর নাম কিতা। যাই হোক, এখানের মাঝে অনেক পুরানা বা তারা সুন্দর করি রাখছে। তো আমরা ওখানেও পিকচার তুললা। আর এই তো প্রায় সারাটা ফার্ম ঘুরতে অনেক সময় লাগে। সব কিছু তারা অনেক সুন্দর করি ডেকোরেশন করি রাখছে। তারার ঐতিহ্যগুলা, বিশেষ করি পুরানা জিনিসগুলা, এই যে দেখো, সব কিছু পুরানা বেতর, এবং ওখান থাকি চাইলে তুমি টিউলিপ কিনিয়া নিতে পারবায়। ফ্লাওয়ার প্লান্টও আছে, অ্যান্ড এমনে ফ্লাওয়ার চাইলেও তুমি নিতে পারবায়। তো আমরা আর নিছি না, কই দেখিলাইছি তো আর কিতা করতায়। তো যাই হোক, আমরা এখন যাইরাম গি ঘরো। আপনারার লগে শেয়ার করছি সুন্দর মুহূর্ত, আশা করাম সকলর গেছে ভালা লাগছে। সবাই অনেক বেশি ভালা থাকবা। আবারও কথা অইবো নেক্সট ভ্লগে। আল্লাহ হাফিজ।